హాయ్ ఫ్రెండ్స్, నేను ఎంకేటీవీ మేకం కిరణ్. 85,000 మంది సబ్స్క్రైబర్స్ చేరుకున్న తరుణంలో మన సబ్స్క్రైబర్స్ అందరికీ ధన్యవాదాలు. కానీ గౌరవించండి, కళాకారాన్ని ప్రోత్సహించండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. కన్న బిడ్డ వల్ల మన తేరుకుంటా మాడవీలగా తల్లి ఏడుసి శుద్ధి లేకుండా తల్లి పడిపోయింది. మన తల్లి సోయి లేకుండా అడ్డం పడిపోయిందా? మరి అప్పుడు ఎవరయ్యా? కేవలం 7 దేవగంటకెళ్ళి శుక్రవారం చక్కని గంగలు పోరావాలి. బద్మాషి అందరూ ఆపోలేదే బద్మాషి బద్మాషి అట్టే ఊరికి వచ్చేవే లంజ కుక్కలు ఎప్పుడు పడతాయి లంజే లంజేరా చెప్పకుండా పోతే నువ్వు నోరు పట్టదు మనిషి. నాతో చెప్పకుండానే పోతానే అంటా. నువ్వు లేకపోతే ఎవరో పిచ్చి పిచ్చిది లేకపోతే పిచ్చి లేస్తుంది. పిచ్చిదాని కాకపోతే మంచిదాని మంచిదారు అంటే గడ్డి ఎవరు వేస్తుంది. మరి దేవేంద్ర శుక్రవారం మరి చక్కని గడియ రోజు గంగ స్నానం చేసేద్దామని దేవేంద్ర బిడ్డలు దేవగంట గంగ స్నానానికి
దగ్గర పోతారు మాట్లాడుకుంటా మాలవీల చెల్లవది ఎట్లంది మాల కింద పిల్లగాడి వడ్డం పడిపోయి ఉన్నాడు పిల్లగాడి ఏడుగురు దేవ కనిగలిగినది అయ్యో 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 పాపం కింద చచ్చిపోయాడు కాదే అయ్యో మీద ఏడుతుంది కాదే మనలాంటి ఆడవిల్ల మాలవి నేడుతుంది కిందనేమో పొలగాడు చచ్చిపోయాడు కానీ చెల్లె ఆడదాని కష్టం ఆడదానికి ఎరకాలి మగోని కష్టం మగోనికి ఎరకాల కానీ చెల్లె మనకైతే మంత్రాలు వస్తాయి కదనే మనం మంత్రం విలువిద్ద చేతన ఆ పిల్లగాని లేపిన వాళ్ళంగా మంత్రాలు వస్తాయి కాదా అయ్యో నీ పుట్టాన్ని వచ్చా నాకు వచ్చాడు పెద్ద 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 మంత్రాలు వచ్చు సరే నీ మంత్రం చదివే అయ్యో చూడు ఓం నమ అలా చూడే ఏది నడుస్తాడు అదో ఏది కాలిస్తాండి అక్క మనం వీడు ఉండదు ఎన్ని కావాలి మనం చూస్తే మనం వేస్తాడు మళ్ళా ఎందుకు అంటే వీళ్ళందరూ కలిసి ఆ పిల్లగానికి మంత్రం చదివి పిల్లగానికి పోయిన ప్రయాణం అటువంటి మోపుతున్నారాట పొందిరాల దీవి ఉరుకోని ఎదురే ఎడవకున్న పక్క కుడికి పోగిస్తాను కుడుకున్న పక్క ఎడవకు పోగిస్తాను మరి పిల్లగాడు లేచేది అటువంటి మళ్ళీ చూస్తే మళ్ళీ వాళ్ళు ఏమంటాడో తెలియదని దేవగని గల గంగస్థానానికి వెళ్ళిపోతా ఉన్నది నిజమైన దండమైన మడిగలకు రక్తం కట్టింది రక్తం మడిగట్టింది అయ్యో సరేరా కింద రక్తం వెళ్ళినాక కంటెత్తు మాలవి బతికిన కావచ్చు ఏ దేవుడికి వల్ల బతకవచ్చునని మరి తిరగాను ఆలోచన పరుడై అందుకే మా అన్నది కూడా కాసులైన కాదు మననే తల్లి మాట కాదనత్తి తల్లి మాట కాదనత్తి పిల్లగాడు నాయన్ని నీరు వదలని ముందుకు పొడలు వేసిండు గుణాది కట్టం ఆడికెళ్ళి అటువైన పిల్లగాడికి ఏ బాధ ఉండకపోయింది నేను ఇంత కష్టపడి గుర్రాన్ని ఎంచుకున్నా ఈ గుర్రం ఇక్కడ ఓడగొట్టిపోదనా అనుకున్నాడు ఆ పిల్లగాడు అటువంటి మాత్రం మాలకిందుండి ఓ పిల్ల చంద్రవతి ఓ పిల్ల చంద్రవతి ఆడి మీద ఉన్నది బిడ్డ ఆ బిడ్డ మాల మీద ఉండి ఏడేసి ఆ కన్న తల్లి మాత్రం సోయి సిద్ధి లేకుండా పడిపోయింది కదా ఓ పిల్ల చంద్రవతి ఓ పిల్ల చంద్రవతి అని అటువంటి మాత్రం ఆ పిల్లగాడు పిలుస్తున్నాడు అయ్యో నేను నిజమనుకుందనా కలనుకుందనా అనుకోని ఏడంతరాల మాల మీదకి వెళ్ళి బిడ్డ మాల కిందికి చూస్తుంది రా అయ్యో ఏడంతరాల మాల మీదకి వెళ్ళి మాల కింద చూస్తే మాల కింద పిల్లగాడు ఎప్పుడో లేచిండి అబ్బా ఏ భగవంతుడు
మాలవీన మన్నుయ్య నీ మాలవీన దుమ్మోయ్య నీ మాలవీనికి వచ్చి నేను ఏం సుఖపడమే వట్టిగా నా ప్రాణమ్మాయ ఏ దేవుని కుప్ప వల్ల నువ్వు బతికినా ఏ పిల్ల మత్స్యలోకం మానవలోకం యుగాలోకం జగలోకం చూపిస్తానని నమ్మించి మోసం చేసినావు నా గుర్రం నాకు ఏమమ్మా నేను వెళ్ళిపోతా నా గురువు నాకు వెళ్ళిపోతున్నా ఉన్నాడు అనడానికి అప్పుడు విద్యానుకుంటాను పిల్లగా చక్రవర్తి రాజా ఇయ్యాల నువ్వు వెళ్ళిపోతానంటానవా పిలుగు నువ్వు వెళ్ళిపోదు నీ గురువు నీకు ఇస్తా నీ గురువు నా దగ్గర ఉండి నాకు అక్కడికి వస్తుందా నీ అక్కడి నీ ఇసిన నీకు అక్కడికి వస్తాయి నాకు అక్కడికి రాదు నీ గుర్రం ఇస్తా కానీ మాలవీకి గుర్రాన్ని మాలికింది ఇస్తా గుర్రం నీకు అక్కడికి వస్తుందా నాకు అక్కడికి వస్తుందా అయ్యా నువ్వు మాలెక్కు నీ గుర్రాన్ని పట్టుకోను పో అయ్యా నీకు నాకు వెళ్ళదు పంచదద్దు అయ్యా నీ పంచ నువ్వు నన్ను నమ్మవు ఇక నా బతుకు ఆగ చెప్తావు నిన్ను ఆగ చేసుడద్దు నన్ను నువ్వు ఆగ చేసుడద్దు మాలెక్కితే గుర్రాన్ని ఇస్తానంటావా మరి మీ నాయన మాల కట్టిండు కానీ మాలకు మెట్లు కట్టలేదు ఎక్కుతాను దిగుతాను నేను ఎట్లెక్కాలి మాలకు మెట్లులే పోను అవునయ్య మా బాపు మాత్రం మనకి మెట్లు కట్టండి నిజమే నువ్వు ఎక్కాలంటే నా మీద అనుమానించను నన్ను అనుమానించను కాబట్టి నీ అనుమానం గడవండి మాత్రం నీకు నీ డౌట్ పోవాలి నీకు నా మీద నమ్ముకోనేటటువంటి కుదరాలంటే నేను గడవండి మాత్రం శిఖరోపలు పెట్టుకున్న గడవండి మాత్రం పువ్వులు పువ్వుల దారం ఉన్నది పువ్వులన్నీ గడవండి మాత్రం దుషి ఆ పువ్వుల దారం మాల వీధికి లేడంతలో మాల కిందికి అటువంటి దారం అంత చేస్తా పువ్వుల దారం పట్టుకొని నువ్వు మాలెక్కినట్టయితే ఇది వారికి పరే పురుషుల ముఖం చూడనట్టు ఒకవేళ గడపడి ఒకవేళ పూల దారం ఒకవేళకి ఎవరైనా నడవంతరం అనగలిగితే అవు సత్యవంతురాలు అనుకో ఎంత ప్రతిభత ఈ పొల్ల ఊరు చూసి అట దారం కింద ఎక్కువ దారం పట్టుకొని ఎక్కువ నా ప్రతిభత ధర్మం చూస్తూ అంటాను ఏది మరి దారం వదిలిపెట్టేది చూసుకో యార్వాలు మరి దారం బట్టి ఒక్కసారి గుండె చూస్తా ఉన్నాడు లఘు బిగు తెగు దారం గట్టిగానే ఉన్నది పూల దారం గింత గట్టి ఉన్నది ఆ పొల్ల పది పట్టుకున్నట్టున్నది దారం వల్ల పట్టుకొని మాలిగే ఎంతో ఆనందం అనిపించింది బాబా ఎక్కువ అని ఒక్కసారి గడవంటి ద్వారా విడిచిపెట్టి తిరగాని చేయందుకు పోతా ఉన్నదే విడిచిపెట్టి ఎక్కువ బావ ఎక్కువ అన్నదంట చెయ్యంతగా బాయే పిల్లగాడు మళ్ళా తాడి చెట్టు విరికెళ్ళి తాడి పండు ఏ విధంగా అడుగుదో ఆ విధంగా ఉల్టా పల్టా వినుకుంటా గిడ మాల కింద పడతండే అమ్మా అసలు పెట్టిన బొక్కలాయ పల పాలేగినట్టు మళ్ళా బొక్కలు ఎరుగుతాయి తలపండు వలిగి మళ్ళా ప్రాణం విలవిల కొట్టుకొని ప్రాణం పోవంగా అరే మీరు చెప్పిన మాట కాదు నీ మాట వెనకపోతున్నా చెడుగంతకు పుట్టునాట ధనమొంగ నిధులెక్కు వస్తున్నాట ప్రాణం పోయే కాడికి ప్రాణాలు ఇటువంటి తీసుకుపోతాయట నా ప్రాణం గీడ ఓను బాగున్నదా నాయను ఈడబోయే ప్రాణం ఇంటికాడమైనా కర్మ తక్కువై మా కొడుకు కాలం వేసిందని మా అవ్వ మా నాయన నన్ను ధర్మంగా దానం చేసుకున్నా దానం చేసే దిక్కు లేకపోయే చంద్రవతి దేవి నీ మాలవీన మన్నవయ్య నీ మాలవీన దుమ్మయ్య మీ నాయన నా కన్నాన కట్టిందా ఈ మాలు
మనకి 7 మేడల కన్న తల్లి చూడండి అవలార మాల మీద ఉన్నగా కన్న బిడ్డ మానవి కింద వాడి పిల్లగాడు ప్రాణం వెళ్ళిపోతే గా తల్లి కళ్ళ కూసింది భావన సంబరం పాడువాడ నా సంబరం సట్టు బండల పారాయణ గీయాలి మాత్రం అనగా నన్ను వదిలిపెట్టు నువ్వు నాకు దూరం అయిపోతు వారిగా తల్లి వల్లగా కన్న బిడ్డ వల్ల తేరకుంటారమ్మా మాల మీదగా తల్లి ఎప్పటివరగా తల్లి మాల మీద ఉండవని ఉండేది మాల మీదగా తల్లి శుద్ధి రేఖగా తల్లి ఉన్నప్పుడు గంగకు అటువంటి గంగ వేదికల్లి వేరు కడవడి పిల్లగాడు లేచిన దేవన శిష్యుల మళ్ళీ పిల్లగాడు ప్రారంభోయి దొంగ ఉండా నిమంత్రం పాడువాడు నిమంత్రం పాడి కాకపాయ ఆ పిల్లగాడు మళ్ళీ మాత్రం మరి అక్కడిని మళ్ళీ పడిపోయిండు మరి అసలు ఇంతకు లేచిన లేవలేదో అని తనకు వచ్చిన మంత్రాలు తల కింద నోడుకుంటారమ్మా నేనేమా ఎరగాలి నా పేరేమా ఎరగాలి అది కట్టురా ఆనంద కట్టురా భూమి తల్లి భూతల్లి కట్టురా ఇసుడలో చూపులు కడతారా కట్టుబడి గుండాలు కడతారా కళ్ళ మాటాలు కడతారా అయ్యో పాగటి నీళ్ళు కడతారా కడుకున్న గడమెచ్చిన కడదా అయ్యో కట్టుకున్న పెద్దమ్మని కడదా అయ్యో కట్టుకున్న మైసమ్మని కడదా కట్టుకున్న మూర్తిని కడతా అల్ల కళ్ళని కడతా నేనేమో అది కట్టువారల్ని కట్టురా భూమి తల్లి భూతల్ని కట్టురా తుజతల్లో చూపులు కడతారా కట్టుబడి గుండాలు కడతారా మదరగల్ల మాటాలు కడతారా పారెటి నీళ్ళు కడతారా కడుకున్న గడి మంచిని కడతా కట్టుకున్న పెద్దమ్మని కడతా కట్టుకున్న మైసమ్మని కడతా ఊరగెత్తవర పోతులు కడతా ఓం నమ శివాయ ఓం నమ శివాయ ఓం నమ శివాయ ఓం నమ శివాయ అమ్మవారు ఇచ్చి బండారు ఎప్పటోరు లేవారు తన యొక్క మాత్రమేగా కొద్ది లోపలగా యొక్క చివి కుదురుకోవాలి అని 7 దేవగనులు దీవించి దివనర్తి పెట్టిండు వాళ్ళు ఉన్నప్పుడే గడబడి కొడుకున్న గడబడి పక్క ఇడవకు బరిండు ఇడవకున్న పక్క కొడుకు బరిందండు పిల్లగానికి గడబడి మాత్రమే సజ్జన మళ్ళీ బతికేటోడు పిల్లగానికి గడబడి మాత్రమే సవరది లేదు 2 నూరే వాయిస్ ఉన్నదా అని భగవంతాని దివనర్తి పెట్టి దేవగనులు చూడవురా వాళ్ళు బయలు దూరే రుదాడరా వాళ్ళలో కలిసింది వాళ్ళు కూడా వచ్చేనా రాగిపోయినాడు పిల్లగాడు లేచి కూతుని అయ్యో సరి చేస్తారు నా ప్రాణం అగు అటువంటి ఇంకెత్తి ఇంకెళ్ళు అని మళ్ళీ ఎట్లా బతికిన కావచ్చు 4 పర్వాలు చూస్తాడు 4 రూపాయలు చూస్తూ ఉన్నాడు అయ్యో సరి చేస్తారా ఎక్కువై అన్నది దారం వేసి వదిలిపెట్టాడు లేచి కూతున్నాడే అమ్మా చంద్రవతి రమ్మని పిలిచి నా పాడగండాలని ఆయన ఈ మాల కట్టింది ఎక్కువ బాగా ఎక్కువ అన్నావు దారం వదిలిపెట్టినావు మనకు అటువంటి మాత్రం అడిగి నువ్వు సత్యవంతురాలు నా దారం పట్టుకొని ఎక్కువ బాగా ఎక్కువ అన్నావు దారం వదిలిపెట్టినావు చెయ్యందుకు నువ్వు చెయ్యి దారిపోయిందమ్మా నా గుర్రము నాకు ఇస్తే నా ఇంటికి వెళ్ళిపోవడం అంతలే పిల్లగాడు నీ గుర్రం నీకు ఇస్తే వెళ్ళిపో
అయ్యా నేను గడవండి మాత్రం అనగా దారం తెలియకుండా గడవండి మాన మీద ఖర్చును నా కన్ను ఓర్వక ఎక్కువ దారం వదిలి చెయ్యందుకునే సైబానను దారి కట్టు కొంగు ఉంచుకొని కడవ సీరని కన్న చేస్తున్నా అటువంటి మాత్రం అనగా ఈ యొక్క అటువంటి సీర పట్టుకొని మారెక్కవన్న మోరే ఇలగాడు చక్రవర్తి మహారాజు చూడండి తొడరాడు పిల్ల తల్లి చిత్రవకరుడు చంద్రవతి దేవి ప్రతివంతరాలుగా కన్న బిడ్డ మాత్రం పాటి తప్పన బిడ్డ కాదాయే సరే సరే పరవలేదనుకుని మారుగుడు ఎక్కుత ఉన్నాడు